안녕하세요, 스마일 쿠킹 도장입니다. 오늘은 여기 거제도에 있는 바람의 언덕에 있는 바람의 쉼터, 이곳에 도장 작업을 하러 왔습니다. 실질적으로 투입은 어제 했고요. 어제 그 전에 업체에서 이제 명가리를 해놓고 갔고요. 저희들은 이제 도장을 하기 위해서 들어왔는데, 어제 청소를 깨끗이 하고 어제 바닥 프라이머 작업까지 했습니다. 근데 이 보면은 영상 보시면 뭐 도장 작업하시는 분들도 계실 건데, 실질적으로 그 프라이머 작업을 했지만은 요 지금 보이시죠? 세면 자체에서 쪽쪽쪽 다 빨아먹었습니다, 프라이머를. 예. 그래서 한 번 더 입히는 걸 저는 말씀을 드렸는데, 지금 요 측에서 지금 이 상태로 그냥 진행을 해달라. 그래서 그냥 저희들도 뭐 그냥 진행하는 걸로 하기로 했습니다. 뭐 업체 측에서 책임을 진다고 하시니까 저희들은 어차피 그 업체의 말을 듣고 따라가야 되다 보니까는 어쩔 수 없이 제 마음은 알지만 그래도 이렇게 작업하게 됐습니다. 네, 그래서 이렇게 지금 여기 바람의 언덕 밑에 바람의 쉼터에 여기에 우리 스마일 쿠킹 도장이 또 하나의 흔적을 남기려고 하고 있고요. 하도 작업은 어제 다 했고요. 오늘 여기 분수 쪽에 조금 물이 샌다고 해갖고 지금 실란트 작업 싹 하고 있습니다. 실란트 작업하고 오늘 중도를 일부적으로, 전체적으로 중도가 또 까는 게 아니고요. 중도는 일부분만 깔고 내일 상도 작업을 할 거고요. 상도 작업 끝나고 나면 여기 바닥에 그림을 올린대요. 그림을 올려서 이렇게 이제 다시 이 쉼터로 이용을 할 계획입니다. 지금 이 쉼터 보수 작업이고요. 지금 이렇게 저희 직원들도 이렇게 작업 열심히 하고 있습니다. 예. 또 다음 영상에서 만나 뵙기로 하고, 작업 깔끔하게 된 것도 영상 한번 나중에 찍어 올리겠습니다. 오늘 하루도 고생하시고요. 예, 그래도 여기 환경이 좋아서 일하기는 정말 좋습니다. 이 바다도 이쁘시죠? 예, 또 뵙겠습니다.